อุปถัมภ์กรรมวิธีดอยสราเบียแกนสเบิงตึกพลายเชอร์ทอมจีดละอ้อสำหรับสกปรกเฟรซี่ละอ้อสำหรับเนี่ยបាទសូមស្វាគមន៍សិស្សនិស្សិតមកកាន់កម្មវិធី MasterChef USA រដូវកាលទី2ចា៎ហ្នឹងហើយរាល់សប្តាហ៍នេះក៏ខបសប្តាហ៍មុនដែរក៏យើងស្ថិតនៅក្នុងសន្តាគារ Pandan Dada បាទសិស្សនិស្សិតតែងតែបានទស្សនាការចាប់ស្ទាយរបស់កម្មវិធី MasterChef រៀងរាល់ថ្ងៃអាទិត្យពេលម៉ោង11ដល់ម៉ោង12តាមរយៈស្ថានីយ៍ទូរទស្សន៍ CTN តតែម្ដងបាទគេថាកម្មវិធី MasterChef នេះគឺមានតែមួយគត់នៅក្នុងស្ថានីយ៍ទូរទស្សន៍ CTN ដែលជាកម្មវិធីដ៏អស្ចារ្យមែនទែនបាទលំដាប់ថ្នាក់ពិភពលោកបាទប៉ុន្តែនៅពេលនេះសូមអនុញ្ញាតតំណែងរបស់ភ្ញៀវកិត្តិយសរបស់យើងគឺបងធីដែលកំពុងជាមេចំផៅនៅក្នុងសន្តាគារ Pandanic Plaza ម្ដងមកថាពេកជួបគាត់អស់គ្នាសួស្ដីបងសុខសប្បាយសួស្ដីយ៉ារ៉ូតដាលីខ្ញុំសុខសប្បាយធម្មតាទេអរគុណច្រើនបាទអរគុណច្រើនបងបាទទស្សនិកជនបានដឹងហើយថាការពីសប្ដាហ៍មុនបាទគឺជនម្នាក់ទៀតហើយដែលបានចាត់ចែងមានកម្មវិធីរបស់យើងណាបាទអេរៀនចឹងមកសប្ដាហ៍នេះសល់ត្រឹមតែ10អ្នកគាត់នឹងធ្វើការពុះបញ្ជើញជាបន្តទៀតហើយមិនត្រឹមតែប៉ុណ្ណោះទេវិញ្ញាសាកាន់តែលំបាកលំបាកជាងសប្ដាហ៍មុនទៀតហើយចាំថាគាត់ពុះពៀហើយមិនចាំតាក់ខ្លាំងប៉ុណ្ណាបាទទស្សនិកជនតាមគេអធានប្រហែលជាមួយចំនួនកំពុងតែពិសារណាហាត់ថ្ងៃត្រង់គាត់អាចដកស្ដង់ចេញពីកម្មវិធីរបស់យើងបានយើងធ្វើមុំហូបក្នុងផ្ទះរបស់គាត់ចាហ្នឹងហើយចឹងបើខាត់ពេលយូរយើងទស្សនាកម្មវិធីរបស់យើងទាំងអស់គ្នាការប្រកួតគ្នាក្នុងវគ្គប្រអប់អាកបាំងធំជាងគេក្នុងកម្មវិធីកពូចុងភៅឯនេះពិតជាអស្ចារ្យណាស់បែរជាជន់ម្នាក់នឹងច្រឡោតខ្ញុំមកទីនេះមិនស្វែងរកហើយមេប្រយោគម្នាក់នឹងផ្ទុះកំហឹងកុំធ្វើឲ្យខុសគេឯងពេកខ្ញុំចង់តែដេញនាងចេញពីកម្មវិធីឥឡូវនេះណាស់អរិរិទ្ធនៅធ្លាក់ពីការប្រកួតអបទីរបស់យើងសូមលៀនលោកតែត្រឹមនេះហើយរាត្រីនេះបេក្ខជនដែលនៅសេះសល់នឹងប្រយុទ្ធគ្នាលើសមរភូមិញាក់សាច់ម្ដងទៀតហើយសួស្ដីលោកស្រីសួស្ដីយ៉ាងម៉េចដែរលោកស្រីញូវ VIP ចំនួន3នាក់ដែលមកប្រជុំវិញពិភពលោកនិងប្រជុំជុំគ្នាដើម្បីញ៉ាំអាហារថ្ងៃត្រង់របស់យើងថ្ងៃនេះពួកអបេក្ខជនទាំងនេះមានការបារម្ភកាន់តែខ្លាំងហើយប្រកួតអស់សំណើចណាខ្ញុំមិនមែនជាអ្នកចូលចិត្តញ៉ាំត្រីទេហើយនៅរាត្រីនេះនឹងមានបេក្ខជនម្នាក់នឹងធ្លាក់ចេញពីកម្មវិធីចុងភៅឯងបេក្ខជនទាំងអស់ត្រូវប្រកួតគ្នានៅក្នុងស្ថានភាពកាលីហ្វ័រញ៉ាហើយពួកគេនឹងបែងចែកជាពីរក្រុមដើម្បីចំអិនអាហារថ្ងៃត្រង់ឲ្យភ្ញៀវ VIP អរុសុស្ដីអរុសុស្ដីក្រុមដែលចាញ់គេនឹងត្រូវប្រកួតជម្រុះឲ្យបេក្ខជនម្នាក់នឹងធ្លាក់ចេញពីកម្មវិធីអ្នកទាំងអស់គ្នាគឺត្រូវតែធ្វើម្ហូបដែលឆ្ងាញ់ឲ្យបាន3មុខសម្រាប់ភ្ញៀវ VIP របស់យើង3នាក់ដែរហើយពួកគេក៏ជាអ្នកដាក់ពិន្ទុយ៉ាងសុក្រិតបំផុតឲ្យក្រុមទាំងពីរផងដែរត្រូវតែខកទាស់គ្នាគ្រាន់តែលើថាមានភ្ញៀវ VIP នោះពួកយើងរន្ធត់ខ្លាំងណាស់ជាពិសេសគឺរូបខ្ញុំតែម្ដងភ័យបុកពោះខ្លាំងណាស់ភ័យមែនតើត្រេសីនឹងជាសែបអ្នកទាំងពីរធ្វើម្ហូបបានល្អជាងគេកាលពីវគ្គមុនដូចនេះនៅក្នុងការប្រកួតលើកនេះអ្នកទាំងពីរនឹងធ្វើជាមេក្រុមតោះចាខ្ញុំសប្បាយចិត្តធ្វើជាអ្នកដឹកនាំគេធ្វើម្ហូបក្នុងការប្រកួតលើកនេះត្រេសីសមាជិកក្រុមទី1ដែលខ្ញុំនឹងរើសយកនោះគឺជាអ្នកដែលមានតណ្ហាក្រាស់ក្នុងការធ្វើម្ហូបគឺអេដ្រៀនខ្ញុំនឹងមិនរើសយកគ្រីស្ទៀនទេព្រោះថាគាត់ក្អេងក្អាងពេកគាត់ចេះតែធ្វើម្ហូបអួតនោះតែប៉ុណ្ណោះគឺខ្ញុំនឹងរើសយកសមាជិកផ្សេងដែលប្រកែតុបតែងលម្អម្ហូបបានល្អជាងគេតើណាគេអេលីចាន់ដ្រាគ្រីស្ទៀនឡូណាបែនជេនីស៊ូស៊ីអូខេគ្រីស្ទៀននាងអេហើយខ្ញុំអេស្រាប់ហើយហើយនាងក៏ជាអ្នកជំរុញចុងក្រោយទី2ទេខ្ញុំគិតថាខ្ញុំជាជំរឿននៅសល់ចុងក្រោយគេតែម្ដងអូខេចូលមកក្នុងក្រុមខ្ញុំមកខ្ញុំជាអ្នកចុងក្រោយទី2មែនហើយជំរឿនអស់សាច់នោះគឺដេរិកបន្តិចទៀតអ្នកទាំងអស់គ្នានឹងបានជួបគណៈកម្មការថ្មីដែលមានបទពិសោធន៍ខ្ពស់កប់ពពកក្នុងការធ្វើម្ហូបនិងផ្នែកភោជនីយដ្ឋានហើយពួកគាត់នឹងមិនធ្វើឲ្យអ្នកទាំងអស់គ្នាទាស់ចិត្តលើការដាក់បន្ទុកនោះឡើយអ្នកដែលឈ្នះលើកនេះគឺមានមោទនភាពខ្លាំងណាស់នោះពួកគាត់មកហើយទៅណៃណាខ្ញុំគិតថាគណៈកម្មការដែលមានប័ណ្ណពិសោធន៍ខ្ពស់ទាំង3អ្នកនោះប្រកាសជាអេនតូនីបូឌៀនហើយពួកគាត់មកហើយម៉ាមីអូពួកគាត់គួរឲ្យស្រឡាញ់ណាស់អូចាអ
คือเลดี้บาสเตนนี่ปัจเจกูออยรุมจูลจัดนะขยมสลายมาหอบได้กอดเฟือบังหันตามตัวตัวเหม็นเต้นขยมปัจเจโจลจัดหอบระบักกอดคลังนะบุญสบายรีรีนะได้มาจากใบบัตรฟูจิคณะกรรมการขนมกรรมวิธีระบอยังในไทยนี่หายสงสารก็มาการกรรมวิธีดอกเชื่อมรุมจูลนี่สุดสุดเลยคือตมะสุดสุดเลยขยมเฮเลนเอาหอบเตรียมจ้าสุดสุดเลยขยมแคบมารบกยมกอดมาตินนี้ดำใบช่วยพัดกำลังชัดเอาเนี่ยถึงออกเหนียบห้องนั่งกินเนี่ยช่วยดักปนตุเลื่อมมกมาโฮบารบกเนี่ยถึงออกเหนียบห้องสุดสุดเลยชมดีดีพวกกอดมันตรมตาจิมะยังตีแต่กอดคือสดตาจิจงเพอไอเอาเนี่ยถึงออกเหนียบปิดเกี่ยสำนางคลังนะแต่กอดมาดักปนตุเอาเนี่ยถึงไงนี่กอดชนะนะกาปกคุณที่ปกติจริงอย่าใส่บันคานจองบานในท้าพวกกอดน้องปักไก่จีเนี่ยถึงออกเหนียบจึงพวกยังตีนล้ออะไรนี่บางตัวชี้ไอ้ทอมทอมวิญญาสากาประกุไทยนี่คือทาในตอนนี้คือตระทุ่มมโหตามกากระมองระบอกเนี่ยมาแต่ใบเนี่ยไอ้ประเทศกรมแต่งปีเมียนปีปีใบเนี่ยตีดำใบสู้นอมเนี่ยมาปีมกมโหแต่ตระทุ่มนึกเป็นดิตาบดองโอ้เปล่าเอ้ยต่อมีกรมแต่ปีแต่ชูบเนี่ยมาเถอะประเทศกรมแต่งปีเมียนปีปีเนี่ยตีดำใบเป็นพิซซ่าจมูกเนี่ยมาแต่งใบปีมโหแต่ปุ๊กกี้ช่องยำสุดสุดได้ลูกสุดได้สุดสุดได้เตรจีขย่มเตรเพิ่มมาหกแดนเนี่ยแต่งใบโจจัดห้าเวียนจมูกมาหกปีบ้านนะประสันปะปูกอดโจจัดเครื่องซ้ำคอขณีจำเมื่อถ้ากอดโจจัดเอาไว้คลาเต้ขย่มโจจัดเพิ่มมาหกปีใส่เตรหายหนึ่งบรรลัยเตรหนึ่งบรรลัยขย่มมันโจจัดเตรสมบทีโจไททูน่าอัตติอัตติขย่มก็โจจัดได้โอเคมาระบองกูเดนซาวานะปีบ้านโจจัดนะปูกอดแต่ไปเชียงเรมซีเดียดโจลูกใส่โจจัดพาสต้าดิขยมโจจัดพาสต้าได้ยกตัวจูนขยมโจจัดได้ลูกใส่โจจัดพาสต้าขยมโจจัดเบียร์นะโจปะไอ้ปะไอ้ใส่ได้เพื่อฉันพวกยืนยำโจจัดปะไอ้ไหมขยมโจจัดพลายเชือจิบใส่กึ่งนมผายอ๋ออัตติอัตติขยมโจจัดตีโอเคออกคนจะได้ลูกใส่ตั้งใบออกคนจะได้บ้านออกคนร่มจังปีเมียนเปลือยบุยเมาดำใบจบอันมาฮบได้แน่ตั้งใบโจจัดขยมหนุ่มเพื่อสุขการะหายมาหอบสำคัญคือจำหนึ่งเฟอร์มาหอบปีไตรทุบโบได้มีนลีเกรียงซ้อมปีบรรลัยสร้างหนึ่งเหมือนจำไรจำไรจำหนึ่งคริสเตียนหนึ่งเฟอร์บางแอนมาดบกคณะกรรมการเดบิวต์หนึ่งดาวประตูอ้อยมาหอบเด็กชายจึงเกย์หายกรมได้ตัวบางการความตรอเลือบมกมาหอบปีมกหนึ่งชนะขนมก้าวตะกุ่นเลยเอเดรียนหนึ่งเฟอร์สกัดรถหายจำหนึ่งคริสเตียนเฟอร์ไตรจำดังทากรมปุ่ยเยื้องหนึ่งเมียนปัญหาปรูไฮแลนด์มันโจจัดไตรสมบทโนเต้หายเจนี่เฟอร์ย้อมปีบรรลัยสร้างหายจำหนึ่งคริสเตียนหนึ่งเทวบังแอมบันทามตีดพวกเยื่อหนึ่งใจขณิตเทวดำใบดำไรจัดระบบพวกก้อนเป็นนิตรีสีหนึ่งกรงเชือระบบนี้กับโปรแต่เทวมาพบแต่อันพวกไอตัวจัดลุสไรให้เล่นไม่กรงกระห้องกับโปรแต่ไปเพี้ยนซ้ายจมูกหนึ่งกรงกรงระบบคลุนยกกระทายยังกูเทวไอใบอิตาลีบันเตอร์โอจีพีเซสสำหรับอาหารสมร้อนคือโกดาโพลินตานหนึ่งนมแข็งยังไอเทวตอนนะแต่กำลังเทวเตอร์จมูกมาอบเซย์ยืดทัวพาสต้าจมูกเดือกคาโปนาร่าหอยนางพันสีตาบางแอมยืดทัวปีปลายป้อมจมูกแกรมวานิลาดักแกรมคาราเมลไปเลยเมื่อกรมยืดจิตจนจิตอิตาลีหายมาอบได้ยืดทัวเพื่อจานจิตมาอบอิตาลีหายยืดกระมิ้นเนมะจิตจนจิตอิตาลีมาแน่ได้โดยนี่มาอบอิตาลีคือเป็นปัญหาที่ปัญไตคิมไพทาบางแอมได้ยืดทัวปีปลายป้อมนู่นรู้วิมันจะหาอิตาลีโยบกุลกามีทเวบังไอ้หนังเอาเตอร์เบนหนังซูซี่กินเดทเวหอยอเลจันดราหอยหนังเดรินิทเวย้อมจำในขยมคลุนไอทเวปาสต้านั้นซาฟิลมันรอกระลังมองติดตีดัลมองยำอาหารไทยตรองหอยโจกับปงบารอมปีมโหเป็นบอกกรมคิวนี่จะสุกเรื่องมันติดตาลูกทเวบมันเนี่ยเวียคือเจียสุกรถแต่สงเอาเลี้ยจมูกหนึ่งครึ่งกะดีปอลืมตาลูกกระทาเนี่ยมาบอกขยมกอดโจจิตมโหแบบหนึ่งแต่เนี่ยจ้าพวกกอดมกจะโจจิตซุปกระดาษกรมเคี้ยวปูหอยไอ้กรมเคี้ยวกับโปแต่ชี้ยิ้มเพื่อมาหกโบลินตาระบักลุ้นไอ้ตอนเปเปอร์รี่โดยในออกเนี่ยดังจังโบลินตามันไอ้เพื่อมาหกแต่มันมองตอนเตยด้วยประกอบจะยืดไปเลยโดยฉะนั้นประกอบจะปีมาเชียงทูโบลินตาตามใบพิเศษคือทูจีกระแรบโบลินตากูตายทูไปจังไม่เต้นจังยื้อกระปุ้งแต่ลีบลายจุกเวียทูยอมหอยดักไปเลยโบลินตาหอยยกเวียเตอร์คลาสเซ่จะมุ่ยขึ้นแต่มันดอกยังนั่งซอฟต์แต่ดำนาทีเตี้ยๆสำหรับการรีบจอมมาหกโอ้ยจับกระดังยกกระพกดำมาใส่โบลินตาโจดึกขนมปุ้มหอยดักเลยจังกระเมื่อช็อปวิจังเราคลายตาหายขย่มหนึ่งคอมปลายเวียตอนเปรียบเดียนี่เหมือนแม่นจิริงเลยใส่เตี้ยเวียปีบ้านหนักเลยจริงเด็กโอ้โจ๊กใจโจ๊กใจอย่าลืมล้างใบอ้อยใบอ้อย
ดริกมันได้ทัวร์บอลลินตาไปมุนมาเตก่อนมันใช้เตียงอังเวียพองขยมบรมไปเรื่องดีคลังนะมาทัวร์ไอ้บ้านกับทัวร์เตอร์เป็นนี่ตักเล็กดอกมาเลยปนังมาเป็นชาเลเวียนตะกิดเลยนะซอบไปแต่ปรามในทีเตี้ยตีโอเคเนี่ยจะออกดีต่อเลือกหลักจานเลือกเวียดอัฐเต้เมียนทาเต้อะไรจันทร์ราให้คุณเป็นแฟนได้มาพบระบบกรมตะปีทัวร์ชุดรุ่นไฮสำหรับอาหารไทยตรองระบบยุทธ์เราพิเศษระบบยื่นคือมะระบบคณะกรรมการเนื้อสัตว์แตงใบเนี่ยพลอยเมื่อไหร่จำตระการสัตว์ไรลอนตอนนั้นสร้างแต่พรำในที่เจ็บปนอ๊ะสำหรับการบำรุงอาหารสปอร์ตจบวิจัยจบวิจัยใบอ้อยกรมกระห้องกับปงแต่ไฟได้ไฟจึงทัวร์โพลินตาใบอิตาลีระบบเกย์มือจบเยอะเยอะมันนี่หายกรมเคียววิ่งกับปงแต่เมียนปัญหาจมูกหนึ่งซุประบบเกย์เราซื้อมันคะแนนเต็มเมื่อมันขาดเต็มดังไงเต้ไตรห้าเข้มจังเอาเวียเจนจีรุกกุกช่องช่างเข้มจังเวียดกุกช่องเนี่ยมันประกาศเฟิร์มโฮแบบนี้นานาโนเต้เมื่อจ่อเวียกูอ่อยออกสมัยคลังนะเต้เข้มจ่อจังจังจำเมื่อจ่อประกาศจีเมียนการตัวเช็ดจมูกดมัดจีอันคานโนเต้หรืออ้อทางนี้เข้มคอนตะปักยกบนตายปวดหัวเต้ลอนาต้องออกเนี่ยจุดดอกเปลือยนาซาไตมูนิตี้เต้ยิงได้ปลอกกระดาษเลยโรยจีไปเลยเต็กๆหาจะใบกระชมาบันเต็กเต็กโอ้จะบอลล้อนนั่นฉันดักแต่งแต่งบานให้นะโนโนคริสเตียนประชังหนึ่งเชื่อมระหดไฮกอดจะตายจ้องประชังเอาเก๋นั่งเฟื่องตามกอดดักอีสามเหมือนเต็กเต้ดักโชว์เทิงออกแต่งบานเฟื่องบานไล่บานละอ่อนอุติมหัศสำคัญเชียงเกอร์บักกรมเยอะหนึ่งจับเชื่อมันคานเต็กไงนี่ให้ขย่มจีเนตได้ตั้งแต่ตัวเขาตั้งครองเรือนี่กัดอันนี้บานละอ้อจำขย่มมาวิ่งขย่มเลียเวียดเฟื่องยอมคริสเตียนโดยเชื่อมันกรุบดันนาตาตก่อนเธอไว้สักจะจะบอกก่อนในสอบเป็นสารสอบวินิจฉัยเต้กับรถวิทยุมาหน่อยเอาสมบัติหนึ่งสองสามสี่ห้าโอเคถึงออกนี่ชมชมเรามองให้ชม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 ขยมปุ่นจะพ่ายคลางนะโผล่ศพคางกรมเกย์นั่งมือเตลอจึงกรมขยมมือปีกสู้รบกีกสอสะอาดจำในโปลินตารบขยมโดยจะบอกละหงจังคือควรจะดั่งยอมไปเลยจะกาเสียโลมาแต่ใบเนื้อรบยืงดังพลุดังดั่งประตูไอ้มาหงหน้าดำมีรุจิตงานจึงเกย์ตามได้ผู้กอดทักฉันกรมได้ตัวใจจำแนกเลือกมุกมาหงจำนวนปีมุกหนึ่งชนิดการประกวดเลือกนิดแต่บดองเป็ดได้เลือกมาหกดาวแต่การตกยำอาหารระบาดเนี่ยมาตั้งใบนุ้งที่จะมีอารมณ์ไพพองอพองลีเดียจะมาจะเนี่ยได้ปิดบ้านยกประตูหน้าไฮแคทไฮแลนด์ก็โดยขณีย์ได้ยื้อจับประตูปิดไปในแต่บัดน้องคือจับประตูปิดสุกมนเกปีปลุกกรงขย่มเฟยปีบานหล่อเจียนเกตและแถมแตกดักตึกเบิร์ดนั่งโกรชมาแตกแตกนำเอามีรูจิตสระสระตุนพองได้สำหรับกรมคอมระบาดนิ่งขย่มยังมีนยอมบรรลัยใบต้องจมวยนึงพลาสมิกดักปีเลอโบลินตาบันแถมรูจิตบีสมเชียร์ยำจ้าลูกใส่จ้าออกกุลจ้าออกกุลปัววิสอัดนะแม่ตียำทุ่มเคลื่อนขยายมาให้โดยจะเรียงหางนะปุกเกดักใหญ่จานปีจ้าข้างนั่งยำไม่ได้ยำโดยจะแนะปุกเกลิบอะไรบานอ่อนนะโจจัดโบลิตาตีหลบยำโบลิตาจะมวยนังยอมแบบนี้เป็นบนมาตีจะมาได้ตีสุดได้ใส่สะอาดจังใบยังมันได้จะพูดรู้จิตอาหารไทยตรงนี้แคทสุปกระดอนนี่ยังไม่ขยมเกิดทะเลาะนะคือปัววิ่งกวยจับอารมณ์ปันใต้ไปเรียงไปแอมบันเต็กโอเคจอมาวิ่งมือเต๋อตุ่มนองได้แต่โดยเฉยมันเคยมีนกระดอนสอเฮยจอยอมบอกกรงกระห้องยังไม่ได้มีรู้จิตช่างนะจิตีกอบจัดนะเอาไว้ได้แต่ละอ๋อเวียคือมีนปัวเคลาะนะแล้วขนมเตี๊ยบไม้อย่างนี้วิ่งขนมจะปีซาลเปลแต่รับในตีฝนเนาะสำหรับผู้มโหสำคัญขยมปิดจัดดังไทยไฮแลนด์มกจีบรรจุจัดไตรโนเต้แต่ขยมเกิดทาคริสเตียนประกอบจัดเฟอร์อกวนตอนจัดบานจีบรรคานโนเต้รู้รอให้สำหรับการตบไตดัชชานกรณ์แต่ตบดาบานอ้อแต่จะการสลายขณะเพื่อได้กรมเพียงกับปงตะจูปัญหาจะมวยดังมโหสำคัญระบบปุกเกกรมกระห้องบ้านจะล้อมปราเครื่องซ้ำของเยื่อกระเทือปัสตาดักลุนไอเต้ขยมเกิดถ้าโลกปรับขย่มอัดเฟอร์ปาสต้าได้เมนตีเรื่องมวยกับโลกมันเฟอร์เบียร์ให้จองเฟอร์มีอิตาลีวิ่งขย่มขย่มกระทะโดยที่จะไม่มาดังตีไม่ก็กดจองเฟอร์มีอิตาลีตัวเองมันจะตีขย่มปอดยุ่งตีในรอบที่กระทะเฟอร์ปาสต้าธรรมดาใต้เจอซิตเฟอร์ปาสต้าแบบอิตาลีก็มีอิตาลีแต่กดจองเฟอร์เบียร์ตามมาในไอ้ตีมันอายตีโลกดังตีโลกกับปุ่งแต่เฟอร์ไอ้ปุ่ยยืนนั่งหลับอ๋อหายเมื่อดังตี
ยมไปทั่วพาสต้าทอมบดาเต็งชมทั่วไปอิตาลีวิ่งแล้วกูแต่ได้ไอ้เลี้ยจมูกน้ำพาสต้าคลาสเต้โดยจีบันไลบันเต็งเต้ใส่บันเต้ใส่บันเต้กรมกระหอบเนื้อตะเมียนปัญหาจมูกน้ำพาสต้าดัดแดนหาจ้องพออิตาลีตายแต่ทั่วแบบนี้ยมบันจ้องทั่วพาสต้าตามแบบสมัยดูดีย่อมจ้องทั่วเวียดตาแบบอิตาลีรบกยมบาดทั่วจังตะแดนทั่วพิซาวิ่งตลอดจีงหากยมชื่อทาพาสต้าขยมบกเกตเลยจัดปูกรขาดต่อเยอะเลือดล้างนอนเมาไงทำไมจะต้องบวกบวกจังเลือดเขียวมุ้ยพร้อมเจ้าลุมาอันลุมาเตี้ยเขียวมุ้ยเขียวมุ้ยอันเลือดล้างอันเลือดนั่นนั่นนั่นมุ้ยอันเลือดล้างต่อเยอะเช่นคณะเพื่อนกรมคิวมีนมหบได้ทั่วปีใส่ใจสำหรับทั่วจีมหบสำคัญกรมกระห้องก็ทั่วพาสต้าแบบอิตาลีดำใบประกอบชัดมามี่แดงชีจุนจีอิตาลีได้อากุนนะได้บานยำหบแบบกรมคิวยังมีมะฮอบได้ทั่วปีศาจไรถูกโบจิมวยนังตึกจิโร่ยังปีเซยังบัตรดัสลักสไปคลาปีเลอจิมวยนังยอมกระชมาดำใบอาวีเมียนรูจิตมดตามดองจำได้กรมกระหอบมึงยังมีพาสต้าแบบอิตาลีจิมวยนังบ่มวันมาซาตึกดอกกูผ่องได้บัตรอากุนจันทร์ดีดีจ้ามือตื้อตำนองนะเตื้อหายละอ่อนเบ็ดหายขันช่วยหนึ่งปอละอ่อนติดละอ่อนโดยกิธาเมนขยมโจจัดปาสตานนะดอยซาตายจมปันนังบานละอสู้สดายเนี่ยมะเตียงใบถ้าเนี่ยมะกัดอย่างไม่ได้จำปุ้มหกกรมกระหอมนี่วิมีรู้จิตช่างงานเหม็นเต้นอ๋อบาทพวกเก๋เลียเครื่องบานละอเจียปีเสกือเจลีโป่งม้อนจมวยหนึ่งปาสตาบานแม่นอ่าขยมเป็นจัดปาสตานี่นะวิมีรู้จิตกู้อัจจังยำแต่มาโดเจ้าหน้ามากระยังไม่ได้จำปูมาหอบเธอปีไตรทุกโบรบกระเคี้ยวจำโจจัดมาหอบได้ชีปิเซกึกกาตกใต้ละอคลังนะรูจิตนั่งก็ช่างได้ให้เป็นมีเครื่องซ้ำกรุบขยมก็เป็นจัดได้ตัวแต่เรียงรูจิตหมดแต่เจ้าหน้ามาขยมมันแมนจินะโจจัดไตรตีแต่มาหอบนี้ไปเธอขยมประตูมาไม่เคยช่างขยมจังยำดียำไอตัวแต่ออขยมจังยำไทม์ตีนะออกคนชราน่าใส่สะอาดทั้งใบนักน้องแทบใบอันนี้เว้ยดาวสอลเปิดตับใบในตีเตี้ยปนอกกรมเตียงปีกับพ้นแต่ปนังคณิตบรรจบการทั่วบางไอ้มาบอกเกย์มาเกรมนี่เรียงเรียงบันเต็งกลออกนั่นนะจ้าเบียร์เบียร์นั่งแผลเจ้าหล่อจริงแต่ตั้งแต่เราให้ยังไอ้กรมกระห้องกับพ้นแต่ปอกชาวไอ้น้องไพ่มาบอกเกย์ตะเกียไอ้จำไหนกรมเขียวกับพ้นแต่ขั้นคณิตยังสหายเลิกกับรถตัวคณิตจับปูการชัดพลายเบิร์ดตับใบทั่วบางไอ้มันนี่พิมกระทัดเฟิร์บแบบนี้หล่อจริงคริสเตียนกับดักพลายเบิร์ดตั้งมูลอ้อยซ้อกรมซ้ำจมวยอาสมมนั่งประหยัดเบียร์ข้างตัวไปจีบีตาบานให้ละอ่อนนะบันดาลรักเนี่ยกันแจ๊คเธอไหมเออใส่กันดังนี่ชีมังแอมกรมเลี้ยงมาเนี่ยเอาไม่กระชั้นพลายเมื่อโต้โต้จังอัดเต้พวกชีมันจังจัดเบียร์เต้แต่เบียร์มันโดนชีมังแอมตอนแต่สอกเฮ้ยนี่อัดโดนเต้ไอ้ยาดังนี้คือทำวิญญาณศาสตร์โทรศัพท์เราทำไมนี่คือเพลย์เหมือนเต็มกับเพลย์บางทีต้องคือมาได้รับบัตรคณะกรรมการจ้ามาได้มามี่มี่บางทีนักกองมาโจรวมโครงการลุ่มหอบจ้าจะทำมาหอบวินาทีงานเฉียงเกย์ให้นางเวดดัมไลฟ์ของใดให้มันจำแต่ประเทศมาได้คณะกรรมการยังไม่รับท่าคู่สลายก็ได้ก็จะแจ้งแต่กับชูดนะนั่งบางคนจะรับแต่โต้จมูกน้องวิญญาณศาสตร์นี่ตัวดัลลี่จ้าก็ยังจะบังใจจะปีกร้องกรมกระห้องกรมเคียวนั้นแล้วก็ดมราอ้อยเพิ่มมุกมะฮุบใบใบก็คือมุกมะฮุบยำเล้งยำมะฮาสไงตรังนั้นขนมบังไอ้บ่าก็จะใบมุกมะฮุบอันนั้นนะใครบังใจจะปีกร้องกรมบัตราซีนั้นกรมบังเกิร์สติปีสติปีจ้าบ่าเห็นท่าไปซาตับกวาดต่างปีนักที่เชียร์เนี่ยได้ชนะการปีสัปดาห์มนั้นนะมะฮุบชันยิงเก้บ่ามะฮุบไปเก้ได้มินจำเลยส่วนหล่อฮอเนี่ยเปิดกำลังมันให้เปิดกำลังบ่ากันจะจังจังเสื้อตะการบางทีที่จะเต้าจมูกมะฮุบตาแต่เต้าจมูกมะฮุบให้ได้บานจีเกตเติร์ฟมะฮุบจมูกใบมกบัดถ้าได้ผมเธอตามมกตะบองตาเวียนเมียนจมูกมีเสียได้แต่บองจ้าคือดอยซาแต่เปได้ยื่นมอปินาฮอตจังยื่นตะการหกอาหารสำหรับดำไปออยเวียสำรวจกระเป๋าบ่อยื่นออยเวียสำรวจสอบสารเรียงกายบ่อยื่นหน่อยบานครบกรอนเฮ้ยเติมยื่นอาหกมะฮุบตีปีบานไอตีปีนั่นคือเมียนแมนโคสคือจมูกมะฮุบแต่ยื่นหกมองคือไอตะมองไอ้สอบซาเปรียงกายบ่ยังแต้มดองให้ตีใบนั่นคือบางแอมแต่ยังย้ำกรอยไปละยังหกอาหารเมนเข้าให้นั่นคือวิจูอ่ะยังมีอารมณ์สักคลาดูท่าทั่วยังนั่งดูบานตัวตัวอาหารได้มีนพิบแอมตะแกะในขนมกลุ่นยังบ้าง
บาดก้นจานวองไอยาดันเล็กแข็งท้าบรรทุกจมปูเนี่ยตั้งปีกรมแล้วนะเดียงขึ้นเนี่ยบาดเดียงขึ้นเนี่ยยิ่งตอนตั้งท้าตากรมนะตัวบาดเจ็บจมเนี่ยหลายเตะหอมเอกหอมเอ้ยยิ่งขาเขียวเตะได้เตะได้ลอยไปอาเขียวปากกระจายยังตอนดังเตะตัวสีจมก็มันตอนนั้นไหมยืนดังบาดดังอักเดียมันต่อปีสำหรับโดยแต่นี้สมานิยาสำหรับอีเพลสันอุปถัมภ์กรรมวิธีดอยสราเบียเกนส์เบิงตึกพลายเชอร์ทอมจีดละอ้อสำหรับสกปรกเฟรซี่ละอ้อสำหรับเนี่ยบังแอมจะบุกมาหุบจงกร้อยสำหรับอาหารไทยตรองกรมคิ้วมีปัญหาจมูกนั่งบังแอมระบอกคลุนมือตึ๊มันรู้จีบบังแอมตอนแต่สองเฟรซี่กรมระบำเนียงไอ้ประชมนาคาประลองจมรุ่นในไทยสายจักชมดังอ้อบาดบันมาสั่นชีสมาชิกเนี่ยทำกรมระบำเนียงและเจริญกรรมวิธีเนี่ยต้องออกนี้คือฟื้นไอ้ละอ้อเจียงนี่บันเตะบานเต้มาบอกชมความจริงยืนหอมเหมือนยามบางไอ้นี่เด้อได้เลยครับพลายเชื่อไปเลยเต้ไอ้เรื่องนั้นมันไม่จริงโอ้ยเพื่อให้เมากันแต่เซ็กซี่ให้เมื่อแจ็คบางไอ้ก็เซ็กซี่ได้มุกจะจ่ายเกย์ให้เนื้อบางไอ้นี่เมื่อเต้อัดฟอร์เต้นอนผิดดับเบิ้ลหรือเลยจานมวยเต้ดับเต้นะเพื่อได้กระปุกตรีบดักพลายเบอร์ตามจานบางไอ้หนึ่งมวยหนึ่งมวยน้องไพ่ระบบกรงกระห้องก็ตำน้องจะเบียนปัญหาได้โอ้ยโยมเบอร์เตอร์บางไอ้ผางกรงคิ้วน้องก็เวียมันล้อจึงกรงชมประมาณได้ชมกระถากรงชมน้องประกอบชี้เนี่ยเมื่อเจ้าสะอาดนะนั่นสาวเพื่อแต่สายสปรัมวิ่งตีเตี้ยเตะเอาเลือดโอ้ยจำไพ่นะไพ่ลังยอให้กรงกระห้องเกย์ถือบางไอ้บานละอ่อนนะพวกเกย์มุกชี้เนี่ยจีมันค้างจำเมื่อเจ้ารอบปรบูนปรบไปปรบปีปรบมวยสลับเรียนไหนปรับสลับเรียนบูนสลับเรียนไปปีมวยโชบมกมหบจงกรอยคือบังไอต่อยใจเตอร์กรมเตียงปีทัวบังไอพลายเชิดโดยขณีแต่บันดังทากรมบุญน่าอาจแต่ติงประตูบันช้อนจึงเกมปีกันกรรมการเตียงไม่นุ่นเตยขย่มกระทานมไพ่พลายป้อมระบักกรมขย่มนั่งตะตัวบานเป็นจัดปีปุกวัดจึงมันคานนุ่นเตยปีโปรไอ้แน่นาแน่นะก็เกยโจจัดย้ำนมไผ่ได้ปีโปรวิสรวยำเชียงนมอร่อยกรมคีตะเตียนเยื่อมีดบางแอมพลายวานิลาได้มีดพลายมังคดนั่งพลายเบอร์จมูกได้สมจริงไอ้จำนายกรมกระหอมยื่งวิ้งยื่งมีดนมไผ่พลายป้อมจมูกนั่งตักจิ๋ลุ่ดดอกแอมปีเซ่หายสำหรับนมนี้ได้สมจริงปีซาต่อยื่งจับดำยำจ้ะยังไม่ได้พวกเกรียบจับบานละอ่อนนะอ๋อจ้ะส่งเจยพลุมือเตอยังไม่ได้จ้ะพลุมือเตอช่างนะนมแพร่ไผ่นี่ก็ช่างได้เป็นจัดนะเป็นจัดเต้มาใจท่านเอ๋จ้าประกอบนะนายปูใจมาดองนมไผ่ยังไม่ได้มะนมไผ่กรมกระห้องปัจจิกุไอจังยำนะเฮ้ยช่วยบังไอ้กรมเขียววิญยังไม่ช่างได้มะช่างนะมีรูจิตสราสระต้นตบแต่งยังวิบานสะอาดพองได้ออกกุนออกกุนมัดดัสรอเตียงใบจับปูเอาหยิบบอลลืมมาโฮไปกระจุนตะปีกรมระบอกจบผ่านออกกุนกรมเคี้ยวกรมกระห้องมาการที่นี่เนี่ยดาบเป็นตุเลือกนี่จิมมาระบอกกระดักกรรมการเตียงใบเนี่ยแต่มาดองกรมได้ตัวสำเร็จความตรอเลื่อมมาโฮบานจำนวนปีมุกหนึ่งชิ้นการประกุนนี้ว้าวกรมตะปีบานฟื้นมาโฮใบมุกโดยที่นี่น้องนุกคือมีนอาหารสำรอนมาโฮสำคัญบุยมุกนักบังไอ้จะจ้องกรอยยื่นจับดาวดับบรรทุกอาหารสำรอนมุนกีกรมคิวเมียนสุกรถได้เมียนรุจิตหาไตไตปีขยิ่งนั่งครึ่งซ้ำดอกไตเตียดจำนายกรมกระห้องเมียนยอมมันหลายใบตองปีเลื่อนนุ่มโบลินตาย่อมกระทำมนุษย์จ่าเพียจานโจยเจ็ดยำสุกให้ขยิ่งมันสักจะไปประมาณเตี้ยจะพวกสุกกรมระบักยำหนุกเฮ็ดกระห้องหรือคิวมุยนาประกอบจะย้อมย้อมเฮ้ยโอ้ย้อมโบลินตาบอกกรมขอบตัวตัวบานมุ้ยสำเร็จโอ้เอาก้นนี่ก็บอสซัตโต้กวาดโจจัดโบลินตาล้อนะสำเร็จมุ้ยบานตะกรมขอบเฮ้ยต้อมเทียดกรมขอบคือบานปาสต้าแบบอิตาลีไอกรมคิ้วคือมีนมาฮบฟื้นปีไตรทูโบมาอาราบาโลโกลเด้นประกอบจีมันโจจัดยามไตรถูกโบนุตีมะยำดังทำมะมันโจจัดไตรเตตั้งแต่ไปดามอตาเมนติมะ
จ้าขยมปัจจิมันจูจัดเตรียมกระห้องหรือเขียวมาหกเตรียมกึ่งงานนะกรมเขียวว้าวอาคุณจันอาจันอ่ะอาคุณอาคุณ yes สำเร็จความตรวจเลือกตีมวยคืออาหารสำรอนบานตะเลือกกรมกระห้องไอ้มาหกสำคัญบานตะเลือกกรมเขียวแล้วจับน้ำหรือเยี่ยมปีบังไอ้วิ่งมาดองมะยื่นมีดบังไอ้ปีบุกคือบังไอ้พลายเชื้อปีพลายละมดนั่งพลายเบอร์หายนั่งนมไพ่รู้จิตพลายปมขยมปัจจิมีมรดนาเพียบจะปูนนมไพ่ระบักกรมขยมนะปวดยื่นเฟอร์วีบานยังไม่ประจัยกระเตกปูบอมพอดกอดมุกจะโจจัดเวียมันทันขยมปีบาดสำหรับนะกรุกรมเนี่ยเป็นปีฝืนบานละอ้อโดยจะคลีตาบังไอ้กรมเขียวหรือกับกรมกระห้องตาจังปีกรมนั่งบุญน่ะคือบังไอ้พลายชื่อระบักกรมเขียวโอ้ออบอสตอกรมเขียวอบอสตออับกันอับกันฉันอับกันฉันเมียเราจะไม่ได้เตือนสิอัดดังอัดดังในยัยทำไมเต้ปัจจัยบางไอ้พลายชื่อปัดแมนตามปัดนมไผ่นังกอวิมีนรูจิตช่างงานได้กรอนแต่มาสาวนังวิลางคลังปีกวิกูแต่ลางสามสิบเพริ้ยในสั่งนมเตวิบานเฮยขยำรนทดนะขยำรนทดแมนได้บางไอ้กรมระบบขยำจันกีกรมกระห้องนังเตยประกุดจมรู้สมาชิกได้เจ้ามสิทธิ์บันเดียใจปิกรรมวิธีกับปูจงเพลไอประจำสหรัฐอเมริกาต่อเจนยูพอตเตอร์ใหญ่ตาดาลีตั้งไปพนอกเนี่ยมาย่อมชิเนี่ยเราหอดจัดนั่นเดี๋ยวอาจารย์ชิเนี่ยให้ถ้าทำได้ย่อมเหมือนเนี่ยใบเองจังฟองโอเคเงินทางกระบอกเทียก็ชิเนี่ยเตี๊ยไทยดาลีจ้าแต่ปัตตานีกระบอกกระห้องไหมดูมีอะไรทักก่อนมันอ๋อจัดปะเอ้ยนั่งไงผู้เอ้ยบ้านก็อัศบาลอ้อยนั่งไปเดี๋ยวก็ชิเงาแต่เสือบงทีแต่บางท่านได้เหมือนกระบอกกระห้องมาย่อมจังจังกระบอกกระห้องจังก็คือดอยซาแต่กรมบกกฎนั่นคือจับนามนบงคือเมียนกาละอูหนึ่งคณีให้เมียนกามวยจังจังมหบนี่มวยจังจังมหบนู่ดาวเปลจงกรอยมอคือมหบกกฎคือมันบานหมายดีมวยเป็นจิตคือกฎมันบานโยลำปีจัดคณะกรรมการเอาซีจำเริ่มแต่กฎกึศหามหบแต่กฎบานเทินนั่นคือกฎกึศหาละอ้อปัญแต่กฎมันบานฟอลลำปีทาเปย์แต่กฎกระปงแต่เทินนี่คือมันเป็นตำรวจจัดรูไหนนี่คือตำรวจจัดตอนคณะกรรมการก็กระปงแต่ประลองจังให้มูลเหตุให้บันเอากรมกระห้องจังใช่เอากันจังบงนังไงอย่ารอกรมกระห้องบอลยงมาดูเชียวพอช่องบกทอมมันนั่นคือนักวิทยาศาสตร์ชมรุกตัวเต็มบ่ากันทำวิทยาศาสตร์ในตามรองมาดองมันแบบเนี้ยตึงถุงมองเบอร์ตะกวาดรับดอกทามทอมจังนะบทหาขนมจินนามสมาชิกมันเนี้ยดอกปีเนี้ยจังนั้นใจจังปีกรรมวิธีบ่าปัตตานียังโกมันตอนนังฉบับใดใจจังนังทาตาสมาชิกมวยนาในกรมกระห้องแต่ใจจังกรรมวิธีดอกตาควบควันมันเตรียมมีปริศนาอย่างนานแต่หมกเตี้ยจังนะยังโกมันตอนมันดังต่อขณีร้อยกระถางเกดายยมกระทาพายชีแบนน้อเฮ้ยไม่ทาเบิร์นยมจังแบนน่ะเบิร์นก็ฉลอหมอมดองเหยียดแท้น่ะเยอะตอนนั้นจะมาให้แต่อะไรที่สมัญญาสมัครมีพลาสเซนจ้ะอุปถัมภ์กรรมวิธีดอยสราเบียร์แกนส์เบิร์นตึกพลายเชิญธรรมจิตละอ้อสำหรับสกปรีบเฟรซี่ละอ้อสำหรับเนี่ยจบมาเป็นนี่กรมกระห้องจิตเนี่ยจังโดยนี่โปรเกตรายตายประกวดจำนวนดับไม่ตำแหน่งให้กับจนมาเนี่ยจังปีกับไปที่นี่เป็นดักยมบันดอกดอกบรรทุกประลองจำนวนยมโดยจีโจบอดทวีนรูนจังโปรธาโปยังกรุกรีไอทะเลโจขนมดูฟ้ากรมในตอกนี่ปีมาสมัยในตอกนี่คือบ้านจูจมวยนังมาระบักชมหายตามเหม็นเต้กรมเขียวคือชนะการประกวดโดยนี่คือสมาชิกกรมเขียวจังออกคือมีสมัติเพียงปีกาตำแหน่งมีอปสัตโตสบายใจเต้โอเคกรมเขียวลาตะคังเลยเต้มีอารมณ์จะไม่ได้นะครั้งเลยนะยังมีอารมณ์โดยจะมาใส่รถจังไม่ตรงยางจังปลุกมันเตยประกวดจิมรุนเก๋ปัจจัยสบายจัดนะปัจจัยลมเพิ่มแมนเทนล้อครอมคอมและจังเกปีมาเซลมังนังมีนมาดูบรรยากาศดังเตยจ่าจังปีกรรมวิธีระบอยยืงในทั้งไงนี่ไอ้โยเซฟกรมลูกจังมาปีมูลฮาดาวัยยืงจังเดือดสาแต่มาสระสะอาดต้องใบเนี่ยนู่นแต่มันดองนะมาชมถ้วยลูกจังเกมันเต้เฮ้ยเจ้าบานลุรู้จิตมาหกเป็นบอสโลกลุนไอ้หาดเนื้อมนังประตูมาได้บอกจบลุก
ปิดแม่นแต่กอดการในสกอตแลนด์แต่กอดนั่งกับสกอตนมไพ่นั่งอย่างฉับบาดได้ในโลกดังตีกอดแม่นเจตธานุตีแต่การกัดลายเรียงเรียงขลุ่นเตอร์สมช่วยมาสลมันเนตังอ๊อกคือเมียนสำนักทะเลจีกรมหายเมียนออกกะบ้านประกวดเลียงบ้านประดองเตียนโดยเช่นไงนี่เนตแต่ทะเลนู้คือเมียนอย่างห้อยเหมือนเนตหายเมียนสำนักตื่นท่านยมฤกษ์หนุ่มหายโดยเช่นกูแต่ประมาทจะต้องเมียนไปกับจุนเถอะก่อนเป็นยีซาไทยนี่คือใส่บอกแอมซองขยะยิ้วเฮ้ยสมโตนาโลกยมตบอารมณ์ใส่บ้านวิปรุขยมเจ็ดเพื่อบังแอมมิจบานะยมทวีเรียงรถให้สาวแต่มันนองนี่ชีวิญญาณสาได้มันปิดบ้าทวีตีเฮ้ยนึกน้องปีนนี่เนื้อรักเนี่ยหนึ่งบินกรึ่งซ้ำโดยเนี่ยโดยฉะนั้นในต้องออกเนื้อแต่ทวีบานออกน้องก้าประกุนนี่ชมพูบางแอมนี่จำเลยสำคัญคือตรีจำอันสดอ่อยบานอ่อบาสดอันบานอ่อหายจากดาวคือตักเบอร์โฮเลนไนเตอร์มิจิกาสไลตักเบอร์โฮเลนไนเหมือนแมนจีรบอสเดสลูทเวอร์นุเต้วิตรายกาปัจเจกติกปุ่นนะดำใบเฟอร์วีอ่อยบานช่างหายวิ่งยิ่งหนึ่งเฟอร์อ่อยโคคลังนะบะมันอย่างโอเคอะไรนี่คือชมตุกเปลเอาในต้องออกนี้จำนวนสามสับเป็นตีดำใบผู้เวียโดยฉะนั้นเนี่ยต้องออกนิตการกับไล่เรียงคลุนเต๋อเมียนเปย์จะซ้ำสับในตีโดยนิ่งยืนเตอร์แต่คัดคำปรังทัวร์บ้านเราห้าให้นั่งเมียนปัจเจกเต๋บ้ามันจังเต๋บกี้อาสันทบเจียมันข้าไล่ระบบนั้นนั่งบกเนี่ยต้องออกนี่คือสแตจีเอาไว้ในยืนเตอร์การดับใบทัวร์บังไอ้นี่แล้วนี่ต้องออกนิเตรียมจับระดับในขนมการประกวดนี้ไปกับจนต้องออกเมียนเปลแต่สามสับในตีแต่ปนกตีดาวใบทัวบังไอ้มสองชามบุจานเอาบัตรช่างงั้นเอาคณะกรรมการนั่งเชื่อเรื่องบังไอ้มหน้าแต่อ้อนนั่งแตงละอ้อจึงเก็บบอกวินิจฉัยขย่มครับจำหอยสุดรอยแต่ดองนึงวิจิการเงียบแต่บอกขย่มแต่หายปลุกได้บอกขย่มจะเจ็บยันจะปลุกขย่มการจำหอยสุดจึงเอื้องหลบบ่าขย่มมาได้ทัวบังไอ้มที่ปีบนบ่าวตีปีนี้สมแต่มาหุ่ยคลุนเต้าผ่านอ่ะខ្ញុំនឹងធ្វើបង្អែមនេះតែតាមបែបបារាំងខ្ញុំធ្វើឲ្យដូចគេឯងធ្លាប់ធ្វើដែរខ្ញុំមិនសូវប្រកែកធ្វើទឹកប៊ឺហូលីណៃនោះទេគឺខ្ញុំគឺគ្រាន់តែត្រូវការពេលច្រើនជាងនេះដើម្បីធ្វើវាឲ្យបានល្អតែប៉ុណ្ណោះខ្ញុំគិតថាចំណុចខ្សោយនៅក្នុងការប្រកួតជំរុញនេះពួកយើងត្រូវតែមើលទៅលើបច្ចេកទេសធ្វើបង្អែមរបស់ពួកគេជាចម្បងត្រូវជាពិសេសគឺការធ្វើទឹកប៊ឺហូលីណៃតែម្ដងគឺដាំទឹកសម្រាប់ចំហុយនឹងឲ្យពុះកញ្ជ្រោលបានមិនដូច្នេះទេសុទ្ធនឹងមានក្លិនឆ្អាបហើយពេលចាក់បើចូលទៅញ៉ាំលេងកើតប៉ុន្តែបើពួកគេឆ្លាក់គ្រាន់តែចំបាច់ក្រូចឆ្មាបន្តិចទៅចាក់ស្បាច់ហើយមិនដែរទេគឺត្រូវគិតអំពីពេលវេលាដែរមានពេលតិចណាស់ត្រូវនេះគឺគេសល់ពេលតែ30នាទីតែប៉ុណ្ណោះឥឡូវអស់ពេល10នាទីហើយសល់តែ20នាទីទៀតទេឥឡូវលោកគិតធ្វើយ៉ាងម៉េចទៅបាទលោកលោកគិតថាតើណាគេជាអ្នកមានសំណាងធ្លាក់ប្រហែលជាជួសតែហើយពីព្រោះថាគាត់មិនដែរធ្វើទឹកប៊ឺហូលីណៃទេចាំមើលគាត់ធ្វើយ៉ាងម៉េចល្អអរគុណច្រើនដរិចអោះឥឡូវនេះ1 2 3 4 5អ្នកទាំងអស់គ្នាមានគ្នាតែ5អ្នកទេតើអ្នកណាធ្លាក់ពីកម្មវិធីនេះខ្ញុំអត់ខ្វល់គឺខ្ញុំគិតថាជាកញ្ចក់ជូសេបខ្ញុំសូមជូនពរគាត់ទុកជាមុនចុះអូព្រះនាងធ្វើស្អីនេះលេងស្អីគេនឹងអត់ទេខ្ញុំកំពុងតែវាយសុតឲ្យវិលាំងព្រោះទឹកបើរបស់ខ្ញុំធ្វើរួចហើយព្រះនាងភ្លុកវាឲ្យនឹងចាលោកចូលចិត្តទេខ្ញុំចង់ទៅដេមាត់លោកទេព្រោះគាត់នឹងមកបំភៃខ្ញុំតាមពិតទៅទឹកប៊ឺហូលីណៃរបស់ខ្ញុំនេះឆ្ងាញ់ណាស់តែគាត់ធ្វើខ្ញុំភ័យខ្ញុំសូមបញ្ជាក់ទាំងអស់គ្នាសល់តែ7នាទីទៀតទេមើលទៅពួកគេចំហុយតែសុទ្ធសិនឬក៏ប្រឡាក់សុទ្ធជាមួយនឹងម្សៅនំហើយយកទៅចំហុយនេះជារឿងដែលពួកគេត្រូវតែគិតឲ្យបានច្បាស់ខ្ញុំគិតតាំងពីដំបូងម្ល៉េះចាំមើលពួកគេធ្វើតទៀតទៅខ្ញុំចោះសុតទាំងនេះឲ្យមានរុនរួចហើយដាក់វាចំហុយទាំងសម្បកតែម្ដងធ្វើដូចនេះទើបវាមានឲ្យជារស់ហើយវាឆ្អិនល្អទៀតផងអូមើលចោះអូវាប្រកបជាមួយអីទេនេះជាវិធីដែលលោកចំហុយមែនទេខ្ញុំជឿថាខ្ញុំអាចធ្វើបានបើទោះជាខ្ញុំនឹងមិនដែលធ្វើបង្អែមពីមុនមកក៏ដោយលោកចង់នៅទីនេះដល់ថ្ងៃស្អែកទៀតខ្ញុំនឹងមិនឡងលោកថ្ងៃស្អែកទៀត
นื้อสอบ5นาทีទៀតទេតើបងអាយពួកគេយ៉ាងម៉េចទៅហើយពួកគេធ្វើតាមរបៀបផ្លែកពីគ្នាតាមតែពួកគេគិតពួកគេធ្វើទឹកបើបានល្អគួរសមហើយសុទ្ធចំហុយនឹងក៏ល្អដែរចំណែកម្សៅនំពួកគេដាក់មិនតិចក៏មិនច្រើនគឺល្មមទៅនឹងទឹកបើពួកគេប្រហែលជាធ្វើមិនទាន់ពេលទេនៅសល់តែ2នាទីទៀតទេខ្ញុំមកគេធ្វើមិនទាន់ទេពូនៅសល់ពេលតែ1នាទីប៉ុណ្ណោះទេអូយព្រះយេស៊ូវហើយពងរបស់ខ្ញុំនឹងឆៅទៅ2តម្ដងនាទីចុងក្រោយចាំទៅធ្លាក់ឲ្យទៅពងរបស់ខ្ញុំចំអិនមិនទាន់ឆ្អិនទេពេលដែលដាក់វាលើចានវាបែកចេញពីគ្នាទៅហើយមើលចុះវាមិនល្អទេចុះអពស់សោះនោះឡើងមកល្អហើយកំប៉ះគេទៀតនៅសល់30វិនាទីទេមកចុះខ្ញុំគិតតែខំធ្វើទឹកបើឲ្យដល់ពេលនេះហើយសុទ្ធរបស់ខ្ញុំនៅតែត្រាំទឹកកកនៅឡើយខ្ញុំកំពុងតែស្រង់ចេញហើយឥឡូវនេះមិនបាច់ខ្វល់អ្វីច្រើនទេគួរតែដាក់ចូលគ្នាតែម្ដងទៅ10 9 8 7 6 5 4 3 2 1ឈប់អូយដល់លេខថាវិញ្ញាសាជំរុះនេះគឺលំបាកទៀតហើយលំបាកលំបាកជារៀងរាល់សប្តាហ៍តែម្ដងណាដល់លេខបាទឃើញថាក្នុងសប្តាហ៍នេះគឺសប្តាហ៍គឺត្រូវតែស្ងោពងស្ងោពងបាទស្ងោពងទាគេមកនិយាយពងមិនពងទាមកពងពងនេះបាទនិយាយនោះតើដល់លេខឯងធ្លាប់ជៀនពងទាអីធ្លាប់ធម្មតាបើយើងជៀនពងទាដាក់ភ្លើងខ្លៅក្តៅពេកខ្លោចយើងនៅស្រុកខ្មែរធ្លាប់ជៀនពងទាជាអញ្ចឹងបើស្ងោស្ងោទាំងមូលតែនៅក្នុងប្រទេសគេក្នុងកម្មវិធីនេះតបប្លែកមែនតើគេបោកពងទាហើយគេស្ងោរស្ងោរដើម្បីវាមានពិបាកអាយរងនឹងឲ្យលក្ខណៈស្តង់ដាបែបគេកុំឲ្យឆ្អិនពេកកុំឲ្យឆៅពេកនិយាយរឿងពិបាកបញ្យល់ឲ្យសារស្រុកខ្មែរយកអត់មានអញ្ចឹងណាដល់ថាតើអូពីអីត្រឹមត្រូវដើម្បីពិយល់ទេបាទចាំចង់សួរតើកម្មវិធីថាហេតុអីបានគេជ្រើសរើសយកវិញ្ញាសាស្ងោរពងទាបែបហ្នឹងជាវិញ្ញាសាចម្រុះចឹងបងចាបងអរគុណយ៉ារ៉ូដាលីខ្ញុំនឹងបកស្រាយអំពីពងស្ងោរមួយដែលគេហៅថា HBDIC គឺនៅស្រុកខ្មែរយើងគឺมันមានអាពងស្ងោរបែបហ្នឹងទេគឺដោយសារតែពងនេះគឺមានសម្រាប់តែបរទេសដែលគេហូបពេលព្រឹកគឺហូបជាមួយនំប៉័ងដែលគេហៅថា Frefer នោះឯងបើស្រុកខ្មែរយើងភាគច្រើនគេមិនដែលហៅ Everyday គេហៅថា Poached ហើយវាមានលក្ខណៈលំបាកលំបាកត្រង់ថាពេលដែលយើងធ្វើនឹងពេលដែលយើងដាំទឹកនឹងបើទឹកយើងមិនបានពុះល្អក៏វាមិនអាចនឹងជួយឲ្យពងមាន់នឹងបានមូលល្អដែរពេលដែលយើងដាំទឹកទៅបើយើងដាក់ពងមាន់ទៅវានាំឲ្យយើងបែកពងមាន់គឺល្អក់កពេញនឹងអញ្ចឹងវាមានភាពលំបាកយ៉ាងខ្លាំងចំពោះអ្នកដែលគាត់ទៅប្រឡងហើយជាពិសេសគឺពេលដែលប្រឡងហ្នឹងគឺមាននីតិតិចទៀតគឺថាតឹងរឹងមែនទែនបាទអរគុណច្រើនបងចា៎ប៉ុន្តែដល់វិញចាប់អារម្មណ៍ជាមួយនឹងការស្ងោពងរបស់គាត់មានថាស្អាតស្អាតមែនទែនគាត់លឹងលឹងមានរាចង់ញ៉ាំតែខ្ទិះខ្ទិះគឺស្រឡាញ់ប៉ុន្តែមិនដឹងថាតើវារសជាតិយ៉ាងណាគណៈកម្មការគេតម្រូវបែបណាយើងអត់ដឹងទេយើងអាចញ៉ាំដែរប៉ុន្តែសប្តាហ៍នេះបេក្ខជនម្នាក់គាត់មិនត្រូវចាក់ចាញ់ពីកម្មវិធីបន្តតែម្ដងខ្ញុំគាត់ថាណាគេដែរខ្ញុំគាត់ថាប្រហែលជាស៊ូស៊ីមើលទៅគាត់ភ័យភ័យអញ្ចឹងណាដល់នេះតើបងខ្ញុំគាត់ថាបែនប៉ុន្តែក៏ប៉ិនបែនប្រការណាឡើយខ្ញុំហៅយក direct វិញព្រោះអីមើលទៅគាត់ដូចខ្វះទឹកចលក់អីមិនទៅខ្វះខ្វះបាទប៉ុន្តែមើលទៅចុះទី2គាត់ទៅដំណងដែរមានរំថាបងគាត់ឈឺឈឺវិញអញ្ចឹងណាយើងគាត់តើនឹងច្បាស់ទៅអស់គ្នាអញ្ចឹងបន្តពីសម្រាប់រួចយើងនឹងដឹងទៅអស់គ្នាប៉ុន្តែឥឡូវនេះសម្រាប់ឲ្យផ្លិតសិនឧបត្ថម្ភកម្មវិធីដោយស្រាបៀរហ្គែនស្បឹងទឹកផ្លែឈើធម្មជាតិល្អសម្រាប់សុខភាព Freshy ល្អសម្រាប់អ្នក5 4 3 2 1ឈប់អូឡោះតោះដាក់ចានបង្អែមនៅលើតុនឹងហើយការប្រកួតជម្រុះនៅវគ្គនេះបេក្ខជនទាំងអស់មានពេលតែ30នាទីតែប៉ុណ្ណោះការធ្វើបង្អែមនេះគឺត្រូវប្រើតែគ្រឿងផ្សំដែលបានផ្ដល់ឲ្យតែប៉ុណ្ណោះហើយគណៈកម្មការមិនត្រឹមតែភ្លក់រសជាតិប៉ុណ្ណោះទេគឺត្រូវមើលពីបច្ចេកទេសធ្វើផងរឿងដែលខ្ញុំចង់និយាយគឺថាសុខលឿងរបស់ជីសែបនឹងគេចេញមកក្រៅខ្ញុំអារម្មណ៍ជំនួសគាត់អើយជារំមែនតែនតែម្ដងហើយអ្នកទាំងអស់គ្នារីករាយនឹងបង្អែមនេះទេអូខេបាទយកមកបាទលោកខ្ញុំធ្វើបានល្អណាស់ទឹកប៊ឺហូលេណៃខ្ញុំធ្វើពីម្សៅប៊ឺស្ងួត
ช่วงบรรดาทัวร์ตักเบอร์ฮอลเลนไนปีมาสาวสกุลดิเต้ลูกกัวแต่ปลาตักเบอร์ได้เรียวสาวเป็นเลือดวิ่งมีภาษาจีนหาสุดนี่ก็กัวแต่ชะอันจีนนี่บันเต ไม่กระปุกกัดยามหายให้มันยิ่งได้ไอ้สอนจังทวีจังเพื่อขยมเพย์คลังนะคือโดยจิตเด็กบานยิ่งจังรังแมนเทนไงดิ้งขยมบานเพื่อบังไอ้ได้อ่อนบ่มพดน้องบุชาจิวิรบอกขยมโดยฉะนั้นหายคือขยมมันอาจอ่อนเอาไอ้ครูนไอ้บานจะได้ขาดไม่คุณลูกเพื่อมาไอ้ตัวจิตจังเวขวัญแต่เฮียใจเมาปนดังฉันมันล้อแต่ตัวใหญ่เมื่อไอ้ไม่ทเวกชมขอฉันนะเวกูต้องขอฉันตามมาอุ้ยไปนี่ yes มูลเนอร์สุดในชายตาบดองพยมคือในกันนั้นเนี่ยได้ทเวกมันปานล้อคือโจซี่ให้หนึ่งเดรสได้ประหารจะคลายตะกี้เนี่ยได้อ่อนเชียงเกย์ให้เมื่อเต็งนู้เมื่อเต็งดูจิตตบนองน่าสมพลุ่นเต็งมืออกันตักบ่อได้น่ะนึกน้องชานนี่ขนมจานน่ะวิติกนะรู้วิมันกรุบเอ้ยมันจังខ្ញុំមិនដឹងទេខ្ញុំគ្មានពេលគ្រប់គ្រាន់ហើយអូខេខ្ញុំញ៉ាំវាបន្តិចចុះព្រោះវាឆ្អិនខ្ញុំជឿថានេះជាម្ហូបចុងក្រោយរបស់ខ្ញុំសម្រាប់កម្មវិធីនេះជឿថាអ្នកដែលជួយខ្ញុំបានគឺមានរិទ្ធិសេពទេប្រកបធ្វើអន់ជាងខ្ញុំឆ្ងាយណាស់ខ្ញុំជឿមានតែគាត់ទេដែលធ្លាក់ខ្ញុំអង្គនំប៉័ងហើយចាក់ទឹកប៊ឺពីលើជាមួយនឹងសុទ្ធដែលស្ងោរឆ្អិនហើយខ្ញុំជឿថាមិនអីនោះទេខ្ញុំគិតថាវាល្អហើយនាងចំអិនសុទ្ធយ៉ាងម៉េចខ្ញុំចំអិនវាបានល្អណាស់ខ្ញុំគិតថាវាឆ្អិនល្មមហើយតែរៀបដូចជាឆ្អិនពេកតែដាក់ទឹកប៊ឺនឹងដូចជាតិចពេកហើយមើលសុទ្ធនឹងដូចជារឹងរឹកដូចក្របលោកឡាក់អញ្ចឹងនេះចង់ធ្វើរឹងបែបហ្នឹងអត់អត់ទេនាងនឹងប្រទេសរបស់នាងទៀតប្រហែលជានាងអាចទៅជួបគាត់នៅយប់នេះមែនមិនដែរខ្ញុំភ័យណាស់តែខ្ញុំពិតជាមិនចង់ទៅជួបប្រទេសខ្ញុំទេភ័យអីខ្ញុំមិនចង់ឃើញបងអែមរបស់ខ្ញុំអន់ដូចជាគេទេខ្ញុំសង្ឃឹមថាខ្ញុំធ្វើបានល្អโอเคបន្តិចទៀតនឹងមានមនុស្សម្នាក់ធ្លាក់ពីកម្មវិធីនេះហើយដូចនេះបែនលោកបងអែមលោកមិនឆ្ងាញ់ជាងគេប្រមាណនោះទេហើយក៏មិនអន់ជាងគេដែរលោកអាចរួចខ្លួនឡើងខាងលើបាត់ខ្ញុំផុតទុកហើយថ្ងៃនេះបងអែមរបស់ខ្ញុំដែលប្រគុណនៅថ្ងៃនេះជារបស់ដែលខ្ញុំចូលចិត្តខ្លាំងណាស់ខ្ញុំជឿថាខ្ញុំពិតជាអាចធ្វើវាបានហើយនាំឲ្យខ្ញុំឈ្នះក្នុងការប្រកួតនេះតែម្ដងជូសេបលោកមានបញ្ហាច្រើនណាស់ជាមួយនឹងម្អែមរបស់លោកបាទ
นึ่งสันหายสุสีเนียงรูดตกมือเตียนให้ล้างตะเลอเตอร์อกงเดริกนักตินิสนาลูกมันตอนจะไปหาบัญชีเตอเลเจนตราเนียงมันละออตัวเตซอแต่ก็มันมาหาออนนุกได้ล้างตะเลอเตอร์อันนั้นแล้วนะวิจิการ์ล่อบาสันจีเนี่ยเตียงปีดักไดคเนียดาวเจนปีกาวิธีนี้พรุท่านในตัวปีเพื่อบังแอมบานยางกับปูลมหาอ้อนคือมันจันคเนียประมาณหนุ่มตีมันเนี่ยจำอันมันจำอันไอ้มันเนี่ยเตียนนึงจำอันเข้าไปใจกับเตียงสรงโดยเฉพาะช่วงจังหวะเยธาเนี่ยได้เตยเจนปีกาวิธีนี้ហើយអ្នកដែលត្រូវខ្ទៀតចេញនោះគឺម្នាក់ក្នុងចំណោមអ្នកទាំងអស់គ្នាដែលត្រូវចាក់ចេញពីកម្មវិធីនេះប៉ុន្តែបើសិនជាបានចេញទៅពីអ្នកក៏កាន់តែល្អដែរខ្ញុំមើលស្រាលការធ្វើបងអែមនេះពេកទើបបានជាអន់ជាងគេពេលនេះហើយខ្ញុំមិនអន់ចិត្តនោះទេកម្មវិធីរបស់យើងរីករាយខ្លាំងណាស់ជាមួយនឹងអ្នកទាំងពីរនេះពេលកន្លងមកតែនេះជាការប្រកួតជំរុញដែលត្រូវទម្លាក់បេក្ខជនម្នាក់ចេញពីមុនខ្ញុំតែងតែធ្វើល្អផងមិនសូវល្អផងតែពេលនេះគឺជាពេលដែលអាក្រក់បំផុតសម្រាប់ខ្ញុំតែបើខ្ញុំចាញ់គេដោយសារតែអាពងពីក្របនេះគឺខ្មាស់គេខ្លាំងណាស់ម្នាក់ចំអិនមិនឆ្អិនហើយម្នាក់ទៀតធ្វើខុសបច្ចេកទេសទាំងស្រុងអ្នកដែលជាប់លេខ1នោះគឺព្រោះតែបងឯងមួយចាតតែគាត់ធ្វើនោះពិតជាគឺពិតជាមិនអាចទទួលយកបានទាល់តែសោះហើយអ្នកដែលត្រូវធ្លាក់ចេញពីកម្មវិធីដែរគឺជូសិនអូការប្រកួតរបស់លោកកឡងមកនេះគឺអស្ចារ្យខ្លាំងមែនទែនលោកក៏មានចំណេញធ្វើមហូបមិនអន់ដែរហើយខ្ញុំដឹងថាលោកនេះក៏ពិតជាចង់នៅបន្តក្នុងកម្មវិធីរបស់យើងទៀតណាស់ត្រូវហើយកុំទៅធ្វើជាអ្នកលួចថ្មបាយគ្រាមឲ្យសោះពេលដែលលោកត្រឡប់ទៅវិញឬទេធ្វើជាចង់ផៅទៀតអរគុណច្រើនលោកកម្មវិធីយើងសូមលាខ្ញុំចង់ទទួលបានបទពិសោធន៍ដ៏អស្ចារ្យពីកម្មវិធីចុងភៅឯងនេះខ្ញុំពិតជាចង់នៅប្រកួតបន្តទៀតព្រោះខ្ញុំចង់ឲ្យគេរាល់គ្នាដឹងថាខ្ញុំជាចុងភៅដែលប៉កែម្នាក់ដែរតែពេលវេលាមិនស័ក្តិសមសម្រាប់តាកញ្ចក់ដូចខ្ញុំនេះទេហើយខ្ញុំមានមោទនភាពចំពោះខ្លួនឯងពោលថានេះជាអ្វីដែលខ្ញុំខំប្រឹងអស់ពីលទ្ធភាពហើយសូមវាសំឡេងទៅអស់គ្នានៅបន្តទៀតចូលលីហើយយើងស្រឡាញ់លោកអរគុណជូសេបបានធ្វើជាអ្នកដឹកនាំក្រុមដ៏ល្អមួយរូបហើយពួកយើងក៏មិនអាចបំភ្លេចគាត់បានដែរលីហើយទាំងអស់គ្នាលេរិកលោកជីតបើថាលោកនៅបន្តទៀតឬមួយក៏ខ្ញុំត្រូវតែបន្តលេងល្បែងមរណៈនេះទៀតទៅលើនោះទៅឡើងមកដេរ៉េពេលនេះទៅខ្ញុំនឹងថាខ្ញុំជាមនុស្សអន់បែបណានេះគឺជាអ្វីដែលខ្ញុំធ្វើមិនបានល្អជាងគេជាទីបំផុតក្នុងការប្រកួតនេះខ្ញុំនឹងមិនធ្វើឲ្យមានកំហុសជាលើកទី2នោះទៀតទេជួបគ្នាក្នុងការប្រកួតលើកក្រោយឈឺក្បាលនៅសល់តែ9អ្នកទៀតទេក្នុងចំណោមអ្នកទាំងអស់គ្នាគឺជាចុងភៅឯងនៅសល់តែ8អ្នកប៉ុណ្ណោះលើសមត្ថភាពហើយគេចូលត្រូវតែប្រឹងរៀងខ្លួនខ្ញុំគិតថាខ្ញុំនឹងឈ្នះគេនៅក្នុងថ្ងៃនេះហើយមិនតែប៉ុណ្ណោះខ្ញុំនឹងឈ្នះជារៀងរហូតកុំចេះទៅអួតខ្លាំងពេកវិយ័តហើយខ្ញុំពិតជាចង់ក្នុងការប្រកួតជំរុះទស្សនិកជនដែលបានឃើញហេតុការញាក់សាច់ឈួតគ្មានការលើកលែងនិងអាណិតអាសូរទេក្នុងកម្មវិធីនេះនឹងមានបេក្ខជនម្នាក់ទៀតនៅត្រូវជំរុះចេញពីកម្មវិធីនេះអូយយ៉ារ៉ូគីស្ពីក៏បានចាក់ចេញហើយអាណិតគាត់មែនតែនទីរួមមកហូបគាត់គឺធ្វើដោយក្តីស្រឡាញ់បាទ
ยืนตั้งความหอบกว่ากาปีสัปดาห์มนมุ่นยมบาลดังไอทางกวาดเฟื่องได้ได้สลายกวาดเฟื่องดำใบกลนกวาดดำใบปุ่นบอกก่อนบาดเยอะสมใบตาไปกระโจนได้กวาดโจรมกุมเจนอันนัดกวาดเหม็นเตนให้โจรสาวสลายได้กวาดบานจัดเจนประกำทีบาดยืนตั้งปูยืนอ่านให้กรุบนั่งสลายกวาดเหม็นเตนนั่นแหละแต่ได้สาวแต่กวาดตัดจัดเจนประกำทีให้เฟื่องใบตาการทีกระดมรอยเงินบาดช่างช่างสุดการบางทีจะให้ได้บานเชียกวาดสปีตรจัดเจนประกำทียังบ่งกวาดสปีกวาดแคลนุ่งคือโดยสารแต่กวาดนั่งคือเฟื่อสเงาโป้งนั่นคือมันบานล้อได้เป้ได้กอดสเงานั่นคือกอดหาชักชีเป้ไปเรียนเหม็นเต็นเมื่อตือกอดนั่นคือกอดไล่แต่ตือเฟื่อไปเซ็งหายนามุ้ยคือกอดมันไอคุ้มครองคุณไอบานเทียบเป้ได้กอดสเงานั่นคือมันจันบานล้อได้มันแต่หกกอดปีมุนเมาส์คือกอดเฟื่อดอยมีนสิกได้สลังเฮ้ยกอดเฟื่อจังอ๋อไปแบกดองแต่มาดองจังยงก็ส่งโจรมสก๊อตไดสุสปีบางไหนบาทแล้วคนจ้างบ้องบาทพูดอยู่ตัวอย่ารู้อันนั้นชิซิปีดอลเลยตายยิ่งสลายก็ถังเอ้ยก็คือจิ้มหนูได้พอเลยสวีทมีอะไรทำไปเดี๋ยวก็เทิมพมลองบ้างกี่ท่านยิ่งสลายกับปุ่นยิ่งกูยิ่งก็จ้างมาประเดี๋ยวบ้างคือมาหอมเลยก็ได้สลายแต่จะรวมสักได้พอได้กว่าจะจะมีการวิธีแต่ใต้ตัวจะต้องเอาให้สังคมทางกว่านางมันโตช่วยนางการจะมันมาหอมบ้างกับปุ่นบอกก็เดือดจีบโกนบอกก็ต่อการมาดองบ้างคนจะได้ในเป็นในการที่จะบอกยืมบันดอที่เป็นจับเอาคนจะปวดสินทากี้แผ่นแดนบาดบานประดาจิตติตังทอดบักกรมการเงินระบายยังต่อแต่มาลองจ้ะแต่เป็นนิคิมบาดยาโดคิมดาลิสกระโดดชีบงทีสมอกลสมจิมเบียบเลียจุดพนิษฐ์สัปดาห์กระดอยบ๊ายบาย